台語字真趣味，鄉親啊，今仔日來講這五字，意思真相倚，但是閣有淡薄仔無仝。崁、空、戇、頹、笨。啊，這五字為著欲加強伊的程度，通常會用疊字來使用，像講崁崁、空空、戇戇、頹頹、笨笨。先來講崁，有點冒險莽撞，不知危險，不明就裡。台語講崁，伊有夠崁，竟然去做詐騙集團的車手。啊，你嘛是崁崁，竟然敢去烏道所開的地下錢莊來借錢。閣來空，頭腦精神狀況不佳，嘛有無知傻傻的的意思。伊自從細漢發燒過頭了後，規个人就變空空。啊，有一條囡仔歌，一年仔空空，二年的孫悟空，三年的土劍公，四年的愛膨風，五年的上帝公，六年的閻羅王。講一年仔空空的空空，都有懵懵懂懂、傻裡傻氣的意思。啊，鄉親，因為時間的關係，這个戇、頹佮笨，咱後一集繼續來講。今仔日的台語字空、崁、空空、崁崁，實在真趣味。